ดำที เจ้าของงานเพลงมหาชน 1 วัน 1 ล้านวิว 10 กว่าล้านวิวทางยูทูบ 100 ล้านวิวทางติ๊กต็อก กับงานเพลงจบแบบเท่ๆ ส่งผลต่อถึงซิงเกิลที่ 2 1 วัน 1 ล้าน 7 แสนวิว กับจบแบบบ่เท่ ขอรอยยิ้มและเสียงปรบมือต้อนรับศิลปินหนุ่มมาดโก้ โจ ยมนินทร์ มื้อเจ้ากินดองอ้ายสิฮ้องใส่งานว่าผู้หญิงคนนั้นเคยทำให้เสียใจ เคยตั๋ว เคยตด เคยแอบไปมีผู้ใหม่ เคยเป็นคนหลายใจ ฮักไผบ่ฮักจริงสิสา สิแซงให้เจ้าถืกเขาทิ้ง เพราะในชีวิตจริง มันจบบ่เท่ดอกเด้อนะ ฟังจากต้นฉบับไปเลยครับ จบแบบเท่ๆ ครับ สวัสดีครับ ขอเสียงคนโสดแหน่ ในสายตาเธอ กะฮู้อยู่เด้อว่าเธอนอกใจ ฮู้เบิดว่าเจ้ามีไผ แกล้งโง่อยู่ใจ บ่ให้เจ้าลา เฮ็ดดีนำซุอย่าง ส่วนนำซุอย่าง ยังมีน้ำตา อย่าหาทำแบบนี้เด้อลา แพงปานหน่วยตา เจ้ายังนอกใจ มือเจ้า เหตุผลอยู่ลาว ได้ข่าวค่าดองกองสุดเสี้ยงฟ้า คนที่น่ารักกลายเป็นตัว เมื่อเจ้าไป แม่นเหตุสักใดกันใจคนเฮา จบแบบนี้ ดีนำเขา หน้าที่แฟนเก่า คือลมเจ้าจากใจ ซอยกันฮ้องดัง จบแบบเท่ๆ อยากออกรันเวย์ ทำสำนง ยินดีนำกับเขา คือเจ้าเศร้า ผูกแขนส่งเธอ ดีใจนำเด้อ ให้เย็นให้สุข จบแบบเท่ๆ ไปแบบแม่นอายหัวใจ ขอบคุณพี่สาวน้ำยืนครับ ยูทูบช่องดีเจสาวน้ำยืน พี่สาวออนซอนครับ พร้อมด้วยเพจเนาะครับ ขอบคุณพี่สาวด้วยครับ ขอบคุณสำหรับท่านนายอำเภอครับ โอ้ เป็นเกียรติอย่างยิ่งเลยนะครับ ท่านนายอำเภอจิรศักดิ์นะครับ เป็นกำลังใจให้นะครับ เป็นเกียรติอย่างยิ่ง ขอบคุณหลายๆ ครับ มื้อเจ้าสิไป กะบ่เข้าใจเหตุผลอยู่ลา ได้ข่าวค่าดองกองสูงเสียงฟ้า คนที่น่ารักกลายเป็นตัว มื้อเจ้าไป แม่นเจ็บส่ำใด กั้นใจทนเอา จบแบบนี้ ยินดีนำเขา หน้าที่แฟนเก่า คือลมเจ้าจากใจ จบแบบเท่ๆ แห่แม่ซุมไปเผา ฝนตกฟ้าฮ้องกะหลายคือเก่าสำหรับคน ดีใจครับพี่น้องครับ โอ้ย ขอเสียงคนโสดพี่น้อง คนซ้ายเนี่ย โอ้ย เสียดายเนาะ ตอนฝนบ่ตกคนคือสิอาญะเนาะ ครับ เอา ขอบคุณสำหรับนะครับพี่น้องอำเภอโพนทราย วันนี้เป็นเกียรติอย่างยิ่งนะครับ ขอบคุณท่านสำหรับท่านนายอำเภอจีรศักดิ์ด้วยนะครับ พ่อเมืองของนะครับพี่น้องโพนทรายนะครับ ดีใจครับ วันนี้มาให้กำลังใจเปิดงาน เป็นผู้หลักผู้ใหญ่เปิดงาน แล้วก็ท่านให้กำลังใจตั้งแต่หลังฮ้านเลยได้ยายแหลม ท่านนายอำเภอ หรือส่วนนายอำเภอไปจุดบั้งไฟ มื้ออื่น ไป มื้ออื่นไปจุดบั้งไฟ ศรีสมเด็จมื้ออื่นพ้อกัน ขอบคุณทุกกำลังใจกันแล้วกันครับ บัตรทุกใบ หัวใจทุกดวง ขอบคุณพี่สาวน้ำยืนน้ำเด้อ กำลังใจครับ คนบ่มีผัวอยู่ทางไหนครับ คนบ่มีผัวครับ